ފާޑުކިޔާ ގޮތް މި ޕަބްލިކް ސްޓޭޓްމަންޓްތަކެއް ނެރިގެން ކުރުމަކީ އަޅުންމެން ދެކޭ ގޮތުގަ އަދި ހާއްސަކޮށް ހަގީގަތް ރަނގަޅަށް ނުބަލާ، ހަގީގަތާ ޚިލާފަށް ނުވަތަ އޮޕޮޒިޝަނުން ދައްކާ ވާހަކަތަކަކަށް ހެއްލިގެން މި ނެރޭ ސްޓޭޓްމަންޓްތަކަކީ އަޅުން ދަންނަވާނެ އެއްވެސް ގޮތަކަށް ސަރުކާރުން ބަލައިގަންނާނެ ނުވަތަ އަޅުންމެން އެއަކަށް އެއްވެސް ކަހަލަ އަޅާލުމެއް އަސްލު ދޭނެ ކަންތައްތަކެއް ނޫނޭ. މިހާތަނަށް ޚާރިޖީ ދާއިރާގަ މި ލިބިފަވާ ކާމިޔާބީތަކާ އަދި ރައީސް ޔާމީންގެ ސަރުކާރަށް ލިބިފަވާ ކާމިޔާބީތަކާ ރީތި ނަން ހުތުރުކޮށް ކިލަނބު ކުރަން މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. އެހެންވީމަ މިކަންތައްތަކުގަ އޮޕޮޒިޝަންގެ ލައިން ނަގައިގެން ބައެއް ގައުމުތަކާ ޖަމިއްޔާތަކުން މި ސްޓޭޓްމަންޓް ނެރޭތީ އަޅުން އެކަމާ ހިތާމަކުރަން.